హలో ఫ్రెండ్స్, మీకు ఈ పిల్లని కదా చూపించింది. నేను గురకొచ్చిందని చూపించాను కదా ఫ్రెండ్స్. ఈ పిల్ల, దీనికి నేను ఏం ట్యాబ్లెట్ వాడానో కూడా మీకు చూపించాను. మెరిక్విన్ అండి. మెరిక్విన్ సిఆర్డీకి బాగా పనిచేస్తుంది. ఈ వర్షాకాలం కొంచెం జలుబులు అవి చేస్తూ ఉంటాయి పిల్లలకి. సో ఇది బాగా పనిచేసింది. చూసారు, ఈ పిల్ల యాక్టివ్ అయిపోయింది. ఇప్పుడు బాగా యాక్టివ్గా ఉంది పిల్ల. ప్లస్ బాగా రికవర్ అయ్యింది. ఒకటేలోనే తగ్గిపోయింది గురక. కానీ ఇది యాంటీబయాటిక్ అండి. యాంటీబయాటిక్ ఒక రోజు వేసి మానేయకూడదు. 3 డేస్ అన్నా, ఇంకా తగ్గకపోతే 3 డేస్ 5 డేస్ కూడా వాడుకోవచ్చు. చూసారా, యాక్టివ్ అయిపోయింది పిల్ల. ఆ దెబ్బ కూడా పైన తల మీద ఉన్న దెబ్బ కూడా తగ్గిపోద్దండి, యాంటీబయాటిక్ కాబట్టి. యాక్టివ్ అయిపోయింది. మొన్న స్టార్టింగ్లో చూసినప్పుడేమో నీరసంగా ఎప్పుడు కూర్చుని ఉండేది. ఇప్పుడు మాత్రం మంచి యాక్టివ్గా ఉంది పిల్ల. సో ఈ ట్రీట్మెంట్ అనేది బాగా వర్కౌట్ అయింది. మీరు ఎవరికన్నా పిల్లలకి డైరెక్ట్ ఇంజెక్షన్స్ చేయకుండా ఇలాగ మెరిక్విన్ ట్యాబ్లెట్ మీకు అందుబాటులో దొరికితే తీసుకుని, మెడికల్ షాపులు హ్యూమన్లో కూడా ఉంటాయండి. మెరిక్విన్ తీసుకోండి. 50 mg తీసుకుని ఇలాగా 4 పీసెస్ చేసుకుని రోజుకు 1 పీస్. 50 mg అండి. ఎక్కువ వేస్తే పిల్ల మళ్ళీ ఎఫెక్ట్ అవుద్ది. మీరు ఎక్కువ వాడేశారంటే యాంటీబయాటిక్ రెసిస్టెన్స్ వచ్చేద్దండి బాడీకి. ఒకవేళ తర్వాత పెద్ద అయిన తర్వాత ఈ పిల్లకి నిజంగా మళ్ళీ ఇలా జలుబులు చేసి ఏమైనా గురకొచ్చిందంటే అప్పుడు తగ్గదండి. మీరు అందుకే యాంటీబయాటిక్ డోసేజ్ ఉంటుంది మినిమం అని. అప్పుడు కూడా పని చేయకపోతే యాంటీబయాటిక్ మీరు కంపల్సరీ వేరే యాంటీబయాటిక్కి వెళ్ళాలి. అదే యాంటీబయాటిక్ వాడితే బాడీకి రెసిస్టెన్స్ వచ్చేసి సరిగ్గా పనిచేయదండి యాంటీబయాటిక్. సో మీరు అందరూ చాలా జాగ్రత్తగా యాంటీబయాటిక్స్ వాడుతున్నప్పుడు చూసుకోవాలి ఫ్రెండ్స్. సో అందరికీ అర్థమైంది అనుకుంటున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్. సో మీకు నచ్చినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఛానల్. మంచి అప్డేట్స్ ఇస్తూ ఉంటాను. థ్యాంక్ యూ ఫ్రెండ్స్.